వెల్కమ్ బ్యాక్ టు త్రిబుల్ ఛానల్. నేను మీ renusri. సో ముందుగా మీకు క్యాప్షన్ చూస్తేనే తెలిసిపోయినట్టుంది ఈరోజు బ్లాగ్ ఏంటిదో అని చెప్పేసి. ఈరోజు బ్లాగ్ వచ్చేసి ఫ్రిడ్జ్ టూర్ అనమాట. సో ఇది వచ్చేసి సామ్సంగ్ డబల్ డోర్ ఫ్రిడ్జ్ అనమాట. సో రండి మా ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయో చూపిస్తాను. సో ఇది వచ్చేసి నార్మల్ సెక్షన్ అనమాట, ఇది వచ్చేసి డీ ఫ్రిడ్జ్ సెక్షన్ అనమాట. సో ముందుగా అయితే మనం వచ్చేసి నార్మల్ సెక్షన్ చూసుకుందాం. సో ఇది వచ్చేసి అల్లం వెల్లుల్లి రసం అనమాట. సో మా అబ్బాయి రోజు పొద్దున్నే లేచి తాగుతాడనమాట. వచ్చేసి టెంపరేచర్ సెట్ చేసుకోవడానికి సెట్టింగ్స్ ఇచ్చాడనమాట. సో ఇది వచ్చేసి ఈ ఫ్రిడ్జ్ అనమాట. అండ్ ఇది వచ్చేసి వెకేషన్స్ది, మనం ఎప్పుడైనా వెకేషన్స్కి వెళ్ళినప్పుడు దీన్ని ఆన్ చేసుకొని వెళ్ళిపోవచ్చు. అండ్ ఇది వచ్చేసి డీ ఫ్రిడ్జ్ అనమాట, ఇది ఎప్పుడు మైనస్లోనే ఉండాలి. అండ్ ఇది వచ్చేసి డోర్ అలారం. అండ్ ఇదంతా సెట్టింగ్స్ చేసుకున్నాక మనం లాక్ చేసేసుకోవచ్చు 3 సెకండ్స్ హోల్డ్ చేసి. అండ్ ఇది వచ్చేసి డోర్ అలారం, దీన్ని కూడా లాక్ తీసేద్దామండి. ఎందుకంటే మనం ఫ్రిడ్జ్ టూర్ చేస్తున్నాం కాబట్టి, లేకపోతే కొయ్యి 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 అని సౌండ్ చేస్తూనే ఉంటుంది. అలారం లాక్ చేసేసుకున్నాక ఇది లాక్ చేసేసుకోవాలన్నమాట. సో ఇది వచ్చేసి అల్లం వెల్లుల్లి రసం అన్నమాట. సో ఇది వచ్చేసి డైలీ మార్నింగ్ లేయంగానే 2 స్పూన్స్ తాగాలి, హెల్త్కి చాలా మంచిది. అండ్ ఇది వచ్చేసి అల్లం, ఇది వచ్చేసి వాటర్ బాటిల్ సెక్షన్స్ అన్నమాట. ఇది వచ్చేసి పాలు అండ్ పెరుగు సెక్షన్. అండ్ ఇది వచ్చేసి డ్రై ఫ్రూట్స్ అన్నమాట. ఇది ఖర్జూర పొడి, ఇలా పొడి చేసుకొని పాలల్లో కలుపుకొని తాగితే చాలా హెల్త్కి మంచిది. అండ్ ఇది వచ్చేసి కాజు. సో ఇవి వచ్చేసి ఫ్రూట్స్ అన్నమాట. అండ్ ఇది వచ్చేసి బాదాం. సో ఇది వచ్చేసి ఉసిరికాయ పచ్చడి అన్నమాట, పెద్ద ఉసిరికాయ పచ్చడి. చాలా బాగుంటుంది, వేడి వేడి అన్నంలో ఇది కలుపుకొని తింటే చాలా బాగుంటుంది. ఆహా ఫ్రెండ్స్, ఈ పచ్చడి అంటే నాకు చాలా ఇష్టం. ఇది ఉప్పుతో పచ్చడి అన్నమాట. అండ్ ఇది వచ్చేసి రోజ్ ఫ్లవర్స్ అన్నమాట. మాకు పైన గులాబీ పూల చెట్టు ఉంది, దాని నుంచి తెంపుకొచ్చి ఫ్రిడ్జ్లో పెట్టుకున్నాం అన్నమాట. అండ్ ఇది వచ్చేసి పుదీనా అన్నమాట. ఇలా పేపర్ వేసి స్టోర్ చేసుకొని పెట్టుకుంటే బ్లాక్గా అవ్వకుండా ఫ్రెష్గా ఉంటుంది. అందుకని చెప్పేసి ఇలా పేపర్స్ వేసి పెట్టుకోవాలి. అండ్ ఇది వచ్చేసి కొత్తిమీర, ఇది కూడా పేపర్స్ వేసుకొని స్టోర్ చేసుకొని పెట్టుకోవాలి. అండ్ ఇది వచ్చేసి పెరుగు పైన మీగడ. అండ్ ఇది వచ్చేసి నెయ్యి. అండ్ ఇది వచ్చేసి వెజిటేబుల్ సెక్షన్ అన్నమాట. ఇది వచ్చేసి ఆలు, ఇది వచ్చేసి పచ్చిమిర్చి, అండ్ ఇది మునక్కాయలు అన్నమాట. మునక్కాయలు కట్ చేసుకొని పెట్టుకోవాలి, ఫ్రెష్గా ఉంటాయి. అండ్ ఇది వచ్చేసి క్యాలీఫ్లవర్, ఇది వచ్చేసి టమాటాలు, ఇది వచ్చేసి నిమ్మకాయలు. అండ్ ఇది వచ్చేసి మెంతెం కూర. సో ఈ వెజిటేబుల్ సెక్షన్ అయిపోయిన తర్వాత కింద వచ్చేసి ఇదంతా పిండి, ఇలా ఇది పప్పులు అలా స్టోర్ చేసుకొని పెట్టుకోవచ్చు. ఇది వచ్చేసి ఎల్లో పప్పులు అన్నమాట. అండ్ ఇది వచ్చేసి మైదా పిండి, ఇది గోధుమ పిండి. సో ఇవి రెండు వచ్చేసి రాగి పిండి. అండ్ ఇది వచ్చేసి
జొన్నపిండి ఈ సెక్షన్ చూసుకుందాం. సో ఫస్ట్ ఇది వచ్చేసి చాకో పౌడర్ అనమాట. ఎప్పుడైనా చాక్లెట్ కేక్స్లలో కలుపుకోవచ్చు. అండ్ ఇది వచ్చేసి సాంబార్ పౌడర్, ఇది వచ్చేసి కస్టర్డ్ పౌడర్, ఇది వచ్చేసి చికెన్ 65 మసాలా అనమాట. ఎప్పుడైనా చికెన్ 65 చేసుకుంటే ఇన్స్టాంట్గా దాంట్లో వేసేసుకొని చేసేసుకోవచ్చు. ఇది వచ్చేసి కసూరి మేతి, ఇది వచ్చేసి సబ్జా గింజలు, వెనిలా ఎసెన్స్, ఇవి రెండు వచ్చేసి ఫుడ్ కలర్ అనమాట. ఇది పిజ్జా సాస్, పిజ్జాలో వేసుకుంటారు. అండ్ ఇది వచ్చేసి కిసాంజా, బ్రెడ్లో వేసుకొని తింటాను నేను. ఇది వచ్చేసి షేజ్వాన్ చట్నీ అనమాట. ఫ్రైడ్ రైస్లలో, దోశలు అలా వేసుకొని తింటారు. ఇది వచ్చేసి బటర్, రోటీస్కి బటర్ నాన్ చేసుకోవడానికి. ఇది వెనిగర్. అండ్ ఇవి రెండు వచ్చేసి టమాటో కెచప్. ఇవి వచ్చేసి ఎగ్స్ అనమాట. ఎగ్స్కి సపరేట్గా ట్రే ఇచ్చారు. ఇలా అన్నిట్లో కలిపి పెట్టేసుకుంటే ఎగ్స్ పగిలిపోతాయి, ఫ్రిడ్జ్ అంతా వాసన వచ్చేస్తుంది. మంచిగా ట్రే ఇచ్చారు కదా ఫ్రెండ్స్, చాలా బాగుంది. సో ఇవి వచ్చేసి ఫ్రూట్స్, యాపిల్, ఇది వచ్చేసి పచ్చి మామిడికాయలు అనమాట. అండ్ ఇది వచ్చేసి సోయా చంక్స్. అండ్ ఇవి వచ్చేసి చిన్నుల్లిపాయలు అనమాట. సో సెక్షన్ అయిపోయింది కదా ఫ్రెండ్స్. ఇప్పుడు నెక్స్ట్ ఈ సెక్షన్ చూద్దాము. సో చూడండి ఫ్రెండ్స్, డీప్ ఫ్రిడ్జ్ ఓపెన్ చేయగానే ఎంత చల్లగా ఉంటుందో. సో చాలా పెద్దగా ఇచ్చాడు డీప్ ఫ్రిడ్జ్ మాత్రం. దీంట్లో ఐస్ క్రీమ్స్, చాక్లెట్స్, కూల్ డ్రింక్స్ పెట్టుకోవచ్చు. ఇంటికి ఎవరైనా ఫ్రెండ్స్ అలా వస్తే మాత్రం డీప్ ఫ్రిడ్జ్ మాత్రం చాలా ఉపయోగపడుతుంది. సో ఇది వచ్చేసి ఐస్ క్రీమ్ తెచ్చుకున్నాం అనమాట. ఇది ఐస్ క్యూబ్స్కి సపరేట్గా ఇచ్చాడు. దీంట్లో వాటర్ నింపుకుంటే ఐస్ క్యూబ్స్ అవుతాయి అనమాట. తర్వాత ఇవి తిప్పుకుంటే ఐస్ క్యూబ్స్ కింద పడతాయి. మనం దీన్ని ఓపెన్ చేసుకొని తీసుకోవచ్చు. అండ్ ఇది మనం ఫస్ట్ సెక్షన్లోనే చూసాము. ఇది అల్లం వెల్లుల్లి రసం అనమాట. ఇలా స్టోర్ చేసి డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటాము. సో అది అయిపోగానే ఇది వాడతామన్నమాట. సో మళ్ళీ ఇలా 2 డోర్స్ ఇచ్చాడు. చూసుకుందాం ఫ్రెండ్స్. ఈ 2 సెక్షన్స్ అయితే మాకు ఎంతో ఇష్టమైన సెక్షన్స్, ఎందుకంటే చాక్లెట్స్ కాబట్టి. సో చాక్లెట్స్, డైరీ మిల్క్, కిట్ క్యాట్ ఆయన అడిగి ఎక్కువ తెప్పించుకొని పెట్టుకుంటాం అనమాట. సో మేము ఎవరికి తెలియకుండా ఒకళ్ళ మీద ఒకళ్ళని తినేస్తూ ఉంటాం అనమాట. కిందే పట్టిందబ్బా. ఫ్రోజన్ ఫుడ్స్ అనమాట. ఇవి చాలా ఫ్రెష్గా ఉంటాయి. ఎప్పుడు పడితే అప్పుడు తెచ్చుకోము కాబట్టి ఇలా తెచ్చుకొని డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటే చాలా ఫ్రెష్గా ఉంటాయి. సెక్షన్ కూడా కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. ఫ్రిడ్జ్ టూర్ చూసారు కదా ఫ్రెండ్స్. మా ఫ్రిడ్జ్ టూర్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి అండ్ కామెంట్ చేయండి.